아, 이런 것들. 오! 우와! 그래! 쭈꾸미를, 와! 그래! 오, 땡큐! 와, 포기하고 가려고 그랬는데 쭈꾸미 한 마리 잡았습니다. 와, 보이시죠? 쭈꾸미. 변신하도록 하겠습니다. 변신! 안녕하세요, 해루남입니다. 자, 6번째 해루질을 하러 왔습니다. 자, 오늘 바람이 많이 불고 날이 되게 추운데 그래도 재미있게 해보도록 하겠습니다. 자, 이제 가도록 하겠습니다. 출발! 와, 진짜 정말 너무 추워요. 와. 이런 날은 애들도 없을 텐데 완전히 겨울, 지금 물이 빠지는 것처럼 보이는 게 아니라 들어오는 것처럼 보여요. 바람이 너무 세니까 밀려 들어와서. 이 바위 돌들이, 낙지들이 그쪽에 잘 붙어 있더라고요. 오늘은 정말 바람 불어서 조가가 어떨지 모르겠습니다. 그래도 재미있게 해보겠습니다. 아, 요거 없죠? 요거 아, 비었네요. 아쉽습니다. 요거 상당히 의심스럽죠? 요거 아, 비어있네요. 아, 뭔가 좀 아쉬워요. 아, 소라. 소라. 한 마리 소라. 좋습니다. 물고기가 죽어 있어요, 여러분. 뭔지 모르겠어요, 죽어 있는데. 이런 소라. 비어 있네요. 이게 남들이 훑고 갔다고 해서 그 자리를 그냥 지나쳐 가면 안 되더라고요. 분명 그 자리에 있습니다. 오늘은 어떤 걸 잡아갈까요? 그냥 용왕님이 주시는 대로 가지고 가도록 하겠습니다. 비어있죠? 소라 또 한 마리 잡았습니다. 소라. 여기도 소라. 소라가, 그래도 여기가 소라가 있네요. 자, 여기. 비어 있어요. 날이 정말 오늘 되게 추워요. 와, 이렇게 추워도 되나 싶을 정도로 추운데 콧물이 계속 나와요. 그래서 자꾸 좀 찔찔이가 되고 있어요. 찔찔이. 오늘은 정말 잘 잡아 갈 수 없을 것 같습니다. 재미로 오는 거니까, 그죠? 여러분들도 재미로 봐주시기 바랍니다. 제가 6번째 해루질인데 지금까지는 다 잘 잡았는데 계속 잡을 수는 없잖아요, 사람이. 그러니까 귀엽게 재밌게 봐주시기 바랍니다. 근데 진짜 바람 많이 불어요. 와, 진짜 콧물이 앞을 가려요. 콧물이 앞을 가려. 소라. 아, 비어있네요. 아, 소라 비어있고요. 아, 여기도 비어있네요. 소라가 보인다는 거는 쭈꾸미가 안에 들어가 있을 수도 있는데 분명 나올 겁니다. 아, 깨끗하게 비어있네요. 여기도 비어 있어요. 여러분, 개 보이시나요? 개 오랜만에 봅니다. 소라. 없죠? 날이 추워서 오늘 같은 날은 진짜 없을 거예요. 그냥 기대를 저버리고 그냥 보세요. 기대하시면 후회가 크니까 그냥 기대 없이 봐주시기 바랍니다. 여러분들은 취미생활이 어떤 거세요? 유튜브 보는 거 말고. 저는 취미가 없었거든요. 근데 요 해루질 하면서 취미를 들여가지고 하고 있습니다. 아이고. 오! 아유.
취미가 이렇게 위험하지 않게만 하면 되게 좋은 취미인 것 같아요, 봤을 때. 자, 요런 거 없죠? 오늘은 쭈꾸미 만나기도 힘든 건가? 사실은 수산시장 가서 사 먹는 게 더 쌀 수는 있어요. 근데 재미로 따진다고 하면 운동도 되고 재미도 있습니다, 이게. 요거 와, 요거 뭔가 있어 보이죠? 정말로? 아, 비어있네요. 와, 뭔가 있어 보이는데, 와, 느낌은 삐는 빵 왔는데, 와, 이런 건 진짜 크다. 와, 어떻게, 와, 소라가 어떻게 이만할 수가 있죠? 와, 되게 크다 진짜. 자, 저에게 어복을 내려주십시오, 어복을. 자, 여기 비어있네요. 날이 차서 뭘 잡을 수는 없을 것 같아요. 기대는 하지 마세요, 여러분. 기대하시면 실망이 큽니다. 기대 없이 보시면 즐거우실 겁니다. 저는 오늘 낙지를 잡아갑니다. 소라. 비어있어요. 자, 여기도 소라. 언젠가 한번 걸리겠지. 자, 여기도 소라. 땅에 박혀있는 거 보니까 없네요. 소라. 비어있네요. 아깝습니다. 여기도 소라. 비어있죠? 있을 것 같은데 조금 부족하네요. 잡아보도록 하겠습니다. 소라 친구들 없고, 와, 진짜 큰데 없다. 와, 취미는 있는 게 좋습니다, 여러분. 자, 소라가 많이 있는데 소라 껍데기밖에 없어요. 소라는 많이 있는데 왜 그럴까요, 여러분? 하늘은 좋네요. 오늘도 역시 요런 맛이 나옵니다. 여기 안에 없죠. 자, 들어가 있어줘라. 없죠. 없는 퍼레이드도 아니고 말이지. 여러분, 꼭 해로질 한번 하러 와 보세요. 정말 재밌어요. 많이 잡고 안 잡고 떠나서 정말 운동도 되고 재밌습니다. 해보시면 알아요. 하기까지가 정말 힘들거든요. 어플 까시고 월간으로 보고 물때를 보시면 됩니다. 어렵지 않은 거니까 한번 해보세요. 재밌으실 겁니다. 쭈꾸미 한 마리만 잡아도 와, 진짜 행복할 것 같아요. 바람 너무 불지, 날 차갑지. 이게 꼭 잡아서 먹어야 맛이 아니라 그 재미가 있어요. 오늘은 모래톱으로 안 가고 이쪽으로 왔는데 수확은 없지만, 야, 요거 진짜 의심스럽다. 요거 비어있죠. 아이고, 꽝을 도대체 몇 번 하는 거야. 그래, 쉽게 잡으면 네가 낙지가 아니지. 이것도 꽝꽝라 꽝꽝. 설마 여기에 있겠어? 그치? 괜히 힘만 썼네. 괜찮아요. 왜 이렇게 콧물이 나올까요? 이제 물이 빠진 만큼 빠진 것 같은데요, 여러분. 한 마리만 들어가 있어줘라. 비어있는 소라 껍데기가 참 많은데 그 안에 들어가 있지가 않으니까 안타깝습니다. 이런 것들 정말 수상쩍죠. 하지만 수상쩍은 거에서 끝났습니다. 여러분들도 나는 자연이다 많이 보시나요? 재밌죠? 저도 가끔 많이 보는데, 재밌어서 많이 보는데,
아유, 비어있죠? 자, 조개 잡았고요, 하나. 소라야. 소라 한 마리 잡았습니다. 아, 비어있죠? 아, 소라. 아, 비어있죠? 와, 그래도 아까보다 바람이 많이 잦아들었어요. 아까 진짜 바람 되게 심하게 불었거든요. 근데 바람이 잦아들었습니다. 자, 소라 비어있고요. 여기도 비어있는 거 퍼레이드구만. 비어있고요. 오늘은 저번보다 물이 조금 더 많이 빠졌어요. 그래서 기대를 하고 왔더니 바람이 너무 많이 불어가지고 완전 아작이 난 거죠 지금. 자, 없죠? 없어도 좋습니다. 바람 세고 그런 재미로 오는 거니까요. 와, 오늘은 해루질 하시는 분들도 몇 분 안 되세요. 날씨가 너무 추우니까 안 나오셨나 봐요. 이런 거. 아예 비어있네. 에이, 이런 것도 비어있네요. 자, 조개 또 잡았습니다. 오늘은 정말 뭐가 없어요. 아쉽지만 이대로 돌아가야 되겠죠. 괜히 욕심 부리면 안 되니까요. 요런 거 탁 들어가주면 얼마나 좋아. 자, 오늘은 소라하고 조개 조금 잡고 돌아갑니다. 요런 것들 탁. 오, 우와, 그래, 쭈꾸미들. 와, 그래. 오, 땡큐. 와, 포기하고 가려고 그랬는데 쭈꾸미 한 마리 잡았습니다. 와, 보이시죠? 쭈꾸미. 이렇게 운이 이렇게 온다니까요. 와, 쭈꾸미 한 마리 잡았습니다, 여러분. 자, 진짜 포기하고 가려고 그랬는데 쭈꾸미가 그 안에 딱 들어가 있네요. 이야, 와, 기분 정말 좋습니다, 여러분. 와, 거의 포기하고 있었는데 쭈꾸미 한 마리를 이렇게 잡아서 정말 기쁩니다. 와, 마지막에 하나가 걸리네요. 와, 진짜 이렇게 바람 많이 불고 이러면 의욕이 떨어지거든요. 춥고, 그리고 오늘은 또 사람도 별로 없어요. 그래서 쭈꾸미를 한 마리를 잡았습니다. 그리고 얘는 제가 봤을 때 암컷 같아요. 왜 암컷이냐면 사이즈가 좀 큰 애들은 대부분 다 암컷이더라고요. 야, 쭈꾸미 하나. 와, 이런 희열이 있다니까요. 쭈꾸미 한 마리가 별거 아닌데, 야, 이런 희열로 한 마리 잡았습니다. 갑자기 발걸음이 가벼워졌잖아요, 제가 지금. 진짜 기분 너무 좋습니다. 이 한 마리가 뭐라고 저한테 이런 기분을 선사해 주는지 모르겠어요. 와, 여러분들도 진짜 수도권 근처에 사시면 영종도로 해루질 하러 한번 와보세요. 진짜 재밌거든요. 뭐 많이 잡는다 생각하지 마시고 영상에 보신 것처럼 바위 틈, 돌 틈 잘 보시고, 그리고 가끔씩 바닥에 걸어 다니는 애들이 있어요. 낮에는 오지 마시고 밤에 오셔서 힐링하고 가십시오. 자, 오늘은 여기까지 하겠습니다. 감사합니다. 좋은 하루 되세요.